참 귀여우면 저를 파야 돼. 오래된 기계네요. 그러지 공사에 주워 온 거예요. 한 40년 된 것 같아요. 네. 밀려 소리가 이제 강한 소리가 나잖아요. 이거는 이제 부드러운 소리. 이 앞에만 힘쓰지 요 뒤에는 몇이 안 해요. 요 정도로 빠개려면은 요것이 있어야 돼. 와. 예. 까랑까랑 소리 나지. 이거는 그냥 쓱쓱쓱 먹어본 소리가 나죠. 그래서 제외하려면 한 30만 원 됩니다. 자, 땡겨볼게요. 도키로도 패고 하는데, 네. 예, 그 다음 유압으로도 해봤는데, 이것이 좀 그래도 아무래도 더 오히려 낫다고 판단했기 때문에, 해보니까 실제로 낫네요. 아, 그래요? 예.